హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా యువ 5.5 డిఏ బండి అనమాట. సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఈ యొక్క వెహికల్ గురించి మొత్తం డీటెయిల్స్ అనేది ఈ వీడియోలో అయితే చెప్తాను. అక్కడ మిస్ కాకుండా చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. అలాగే చాలామంది అయితే అడుగుతున్నారు అనమాట, మహీంద్రా యువ 5.5 డిఏ బండి ఉంటే చెప్పన్న. ఆ వెహికల్ దగ్గరికి అయితే వెళ్ళి చెక్ చేసుకుంటామని అయితే అడుగుతున్నారు. ఆంధ్ర నుంచి అయితే చాలామంది అయితే అడుగుతున్నారు అనమాట. అంటే నెల్లూరు నుంచి కానీ, కావేలు కానీ, తిరుపతి నుంచి కానీ వెహికల్స్ కావాలని అయితే అడుగుతున్నారు. కొత్త వెహికల్స్ ఉంటే చెప్పండి అని కూడా అయితే అడుగుతున్నారన్నమాట. అంటే కొత్త వెహికల్స్ సెకండ్ హ్యాండ్లో అమ్ముతుంటారు కాబట్టి ఆ యొక్క వెహికల్స్ తీసుకోవాలనే ఆలోచనలు కూడా చాలామంది అయితే ఉన్నారని అయితే అడుగుతున్నారన్నమాట. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. అలాగే దూరంలో ఉన్నా సరే మీకు ఒకసారి వెహికల్ దగ్గరికి వచ్చి చెక్ చేసుకోవడం జరుగుతుందన్నమాట. ఎవరైనా వెహికల్స్ అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీకు కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. మీ యొక్క వెహికల్స్ అనేది మన ఛానల్లో కూడా ప్రకటించడం జరుగుతుందన్నమాట సెకండ్ హ్యాండ్లో. ఓకేనా ఫ్రెండ్స్, ఈరోజు వెహికల్ చూసుకుంటే మనకి మహీంద్రా యువ 5.5 డిఏ బండి అనమాట. వెహికల్ యొక్క మోడల్ చూసుకుంటే మనకి 2018లో అయితే తీసుకున్నారు. ఆల్మోస్ట్ ఒక 5 సంవత్సరాలు అయితే అవుతుందన్నమాట. 5 సంవత్సరాల వెనకమాల బండి అనమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో అయితే ఉందని వారు అయితే చెప్తున్నారు. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. వెహికల్ దగ్గరికి వెళ్ళాలంటే ముందుగా వీడియో మొత్తం చూడండి. ఎందుకంటే లొకేషన్, ప్రైజు, మాల్ అనేది తెలిసిద్ది కాబట్టి ఆ యొక్క లొకేషన్ దగ్గరికి వెళ్ళడం వల్ల మీకు క్లారిటీగా డీటెయిల్స్ అనేది వెహికల్ కూడా అయితే తెలిసిద్ది అనమాట. 2018లో అయితే తీసుకున్నారు. 5 సంవత్సరాల వెనకమాల బండి అనమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో అయితే ఉందని వారు అయితే చెప్తున్నారు. ప్రైస్ చూసుకుంటే మనకి 4 లక్షలు అయితే చెప్తున్నారన్నమాట. ఈ అమౌంట్ అయితే ఫిక్స్ అయితే కాదు. మాట్లాడుకునే వాళ్ళు ఎవరైనా ఉన్నా సరే వెళ్ళి వాళ్ళతో మాట్లాడుకోండి, చెక్ చేసుకోండి. నచ్చితే తీసుకోవడానికి ట్రై చేయండి. ఇప్పుడు కింద టైటిల్లో నెంబర్ అయితే ఉంటుందన్నమాట. 4 లక్షలు అయితే చెప్తున్నారు. కూర్చొని మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఎవరైనా వెహికల్స్ తీసుకోవాలనుకున్న వాళ్ళు ఈ యొక్క లొకేషన్ నుంచి దగ్గరికి వెళ్ళి చెక్ చేసుకోండి. నచ్చితే తీసుకోవడానికి ట్రై చేయండి. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో సంగారెడ్డి డిస్టిక్లో అవుతుందన్నమాట. సంగారెడ్డి డిస్టిక్లో ఎవరైనా దగ్గరలో ఉన్నా సరే వెళ్ళండి, వాళ్ళతో మాట్లాడుకోండి. ఇప్పుడు కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది కాబట్టి ఈ యొక్క లొకేషన్ నుంచి వెహికల్ అయితే అమ్ముతున్నారనమాట. ఈ యొక్క లొకేషన్ దగ్గరలో ఉన్న లేదా చుట్టుపక్కల ఉన్న మండలంలో కానీ, విలేజ్లో కానీ, పక్కన ఉన్న డిస్టిక్లో కానీ సరే దగ్గరలో ఉన్నా సరే వాళ్ళతో మాట్లాడుకోండి, వెళ్ళి చెక్ చేసుకోండి. నచ్చితే తీసుకోవడానికి ట్రై చేయండి. ఇప్పుడు కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది. మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ యొక్క వెహికల్స్ ఏమైనా అమ్మాలనుకున్నా సరే, మీ యొక్క వెహికల్స్ సంబంధించిన ఆ వెహికల్స్ మన ఛానల్ ఈ విధంగా ప్రకటించాలనుకున్నా సరే ఇక్కడ స్క్రీన్ మీకు కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఈ విధంగా మన ఛానల్లో కూడా మీ యొక్క వెహికల్స్ అనేది ప్రకటించడం అయితే జరుగుతుందన్నమాట. అలాగే ఎవరైనా ఆంధ్రాలో ఒక ఏజెన్సీ వాళ్ళు నడుపుతున్న అంటే ఒక 10-15 కన్నా ఇంకా ఎక్కువ వెహికల్స్ ఉన్నా సరే మీ యొక్క వెహికల్స్ గురించి లేదా మీ యొక్క షోరూమ్ గురించి వీడియో చేయాలనుకున్నా సరే మెసేజ్ చేయండి. అలాగే ఇక్కడ స్క్రీన్ మీకు కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయడం వల్ల నేను మీ దగ్గరకు వచ్చి వెహికల్స్ గురించి వీడియో అయితే చేయడం జరుగుతుందన్నమాట. ఆంధ్రాలో చాలామంది అయితే అడుగుతున్నారు. మీ దగ్గర ఉన్న వెహికల్స్ అందరికీ తెలియాలంటే మన ఛానల్లో ప్రకటించడం వల్ల మీ యొక్క వెహికల్స్ అనేది అందరికీ తెలుస్తుంది. దగ్గరలో ఉన్నా సరే వచ్చి తీసుకోవడం జరుగుతుందన్నమాట. ఇప్పుడు చాలామంది అయితే ఆంధ్ర నుంచే వెహికల్స్ కావాలంటున్నారు. అది మీ యొక్క వెహికల్స్ కూడా తెలిసిందంటే వచ్చి చెక్ చేసుకోవడం జరుగుతుందన్నమాట. మీ యొక్క లొకేషన్ అయితే తెలిసే అవకాశం కూడా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇది కూడా చెప్పాలనుకునేది. ఈ యొక్క అవకాశాన్ని మీరైతే వదులుకోవద్దు. ఎవరైనా సరే కావాలనుకున్న వాళ్ళు నాకు మెసేజ్ చేయండి. అంటే నేను వచ్చి మీ యొక్క వెహికల్స్ గురించి వీడియో అయితే చేయడం జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇది కూడా చెప్పాలనుకునేది.